이 녀석이 누군지 아시겠어요? 세상에서 가장 작은 닭 세레마 수컷이에요. 벼슬이 약간 보이려고 하죠? 이 녀석이 세레마 수컷이고요. 암컷은 어디 있을까요? 암컷 여기 있어요. 암컷은 보시면 지금 엄청 작아요. 엄청 작아요. 엄청 보이시죠? 이 녀석이 세레마 암컷입니다. 이 녀석이 세레마 암컷. 세레마 암컷이에요. 귀엽죠? 집에서 낳은 알을, 여기 이제 알들이 있어요. 집에서 낳은 알을 제가 이렇게 알콩킹스 브루더 육축기에 습도와 온도를 맞춰서 넣어서 그래서 부화시켜서 태어난 녀석들이에요. 암수예요. 엄청 귀엽죠? 수컷. 엄청 작아요. 엄청 작아. 그 다음에 이 녀석이 암컷. 엄청 작죠? 그리고 여기 또 한 마리가 있어요. 여기 한 마리가 또 있답니다. 엄청 작아요. 아이고 작아라. 엄청 작아요. 여기 또 한 마리가 또 있답니다. 이것도 이제 암컷인지 수컷인지 조금 더 지나면 이제 나올 듯 해요. 암수 한 쌍이랍니다. 이거 보세요. 엄청 작죠? 귀엽게 생겼어요. 그러니까 세레마가 저는 이제 닭 중에서 가장 작고 귀여워요. 그래서 이제 부화시키고 있거든요. 많이 컸습니다. 네, 나중에 또 찍어서 보여드리도록 하겠습니다. 그래서 이제 수컷이 모양이 딱 나오죠. 약간 틀리죠? 암컷하고. 암컷은 약간 베이지 톤이고. 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다.